시험 끝나고 뜯어보는 크레용 신상. 오늘의 A형이야? 해볼까? 해봐. 무편집본? 무편집본? 자, 앞에 부분 알아서 넘기고 뜯어주겠다. 뜯었다. 자, 일단 친구의 공개. 야! 야, 짱구 내가 와동 나왔어. 야, 뭐야? 뭔데? 야, 오, 왜 유리. 귀엽네. 대박. 왜 귀여운 거다. 헐. 이거 스트레스 받으면은 때리면 되나? 어떤 형용이지? 아, 너무 귀엽다. 나 이거 나왔으면 좋았을 텐데. 나 나 흰둥이가 갖고 싶어. 초코비 귀엽다. 나 흰둥이 갖고 싶어. 파자마 짱구 레전드인데? 그러니까 나 너 이거 오늘 여자 썼냐? 문학을 못 보고. 짱구. 짱구 나와서 파자마 짱구. 저는 뭐냐 이거 그 유리 토끼 인형. 맞아, 이 유리가- 이름이 유리 토끼 인형이야. 예. 오, 얘도 귀여워. 얘랑 얘 뽑고 싶다. 만족. 만족, 완전 만족. 예. 2,500원? 아, 굿. 빠빠. 안녕.